됐어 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 됐어. 그 전에는 어떻게 찍었지? 우리 남녀 특집 하기 전에 뭐라고 하고 찍었지? 그냥 콜라보 합니다 하고 네, 찍었지? 콜라보합니다 이렇게 하는 거예요. 그래서 저희랑 콜라보를 하면 어떤 걸 제일 먼저 하고 싶으세요? 이렇게 해서 네, 그거만. 시즌이 여름이니까 남양 특집을 오늘은 아이디어 회의를 하러 모였습니다. 인사. 우리도 그거 따라해볼까? 뭐? 클릭해 주셔서 감사합니다. 구독과 좋아요, 알람 설정까지. 오케이, 알았어. 하나, 둘, 셋. 클릭해 주셔서 감사. 이거 이제 그러니까 이거 해? 아니 해 말어. 해, 물어봐. 해봐, 해. 해봐, 다 해봐. 다 같이 시작. 클릭해 주셔서 감사합니다. 구독과 좋아요. 알람 설정까지. 자 여기 잘랐으면 되고. 다시 해봐. 다시 해봐. 그냥 구독, 좋아요, 알람 설정까지. 오케이. 구독 이렇게 할게. 구독, 좋아요. 알람 설정까지. 오케이. 됐고요. 자, 오늘 저희가 이렇게 모인 또 오늘 저희가 오늘 저희가 몰디브 가서 모히또 몰디브 가서 한 잔에 몰디브 가서 모히또 모히또 내일은 몰디브 한 잔에 자랑 나랑 아니야 장난 지금 나랑 아니야 장난 자 목소리 다 풀었어요? 네, 오랜만입니다. 남양 실치 예. 어떻게 편집 잘 되고 있나요? 지금 아주 잘 되고 있긴 한데 아닌 것 같은데 되게 안 좋던데. 왔는데 되게- 그거 완전 쉽던데. 신경이 많이 쓰이더라고요. 네, 여러분들에게 네. 진짜 막 무서움으로 한 방 빵 내리고 싶어가지고 네. 더럽게 안 무섭고 더럽게 재미없다. 잠깐 나랑 지금 해. 장난 지금 나랑 아니야. 장난 지금 나랑 아니야. 커피숍 손님 온다. 손님 온다. 어떻게? 끊고 가. 끊고 가. 가. 쉬었다 해. 들어오셔도 됩니다. 안녕하세요.